আমার মারে আর এখান মনে এঙ্গা দি দিন মানে, ও বইন গো, বাড়িত যে উঠিয়া কইরায় আমি যাইতাম গি। 3 দিন আগে লখাইর বউ আমারে চাইরটা ভাত খাবাইছি। ডেইলি গিয়া মানষর বাড়ি কত খুজিয়া খাইবায় উপাস। তুমি তো এখন তোমার ঠিক অইছে না। কত টেকা কত দিন চুরি করি আমার পকেট থাকি নিছে। আমি মাতিছি না বা। কই আল্লাহ নিজে কিনে। রাইত পেশাব করাত উঠিয়া রাস্তা বায় বারইন না, ঘরর বারা বারইন না, কারণ হিয়ালর ডর, এর বাদে অইলো কি অনেক জিন ভূতর ডর। না বা, মনো সন্দেহ নাই। আমরার বাড়িত তো দুষি খান, তুমিও জানো, আমজাদ মিয়া ওলা ডর করে, বুঝছো নি? আমি একলা তো তাই থাকতে অইলে আমি লইয়া বারইতো আমার লগে মুতাত, বুঝছো নি? আমি যা মাতমু, আচ্ছা, আচ্ছা, মাতিলিবায়। মিছা মাতমু, তোকে তাস করি মারমু। কল্লা তুমি আগলা। এ রে আল্লাহ, এমরা, দিস না তোর বইন, আমার লাগাল পাইলে তো, ও গেলাম, ও দৌড়ি, ও গেলাম, ও। বয়স অইছে, এখন একটু রাগ গুসা থাকবো, যেহেতু আমি একজন মুরব্বি। অতার লাগি তোর বইনরে তুই নিয়া রাখিলিতে নি? আর তাইও মাইলে নরি, অউ বয়সো মরে তুই গিয়া আটকিয়া বই থাকছে। যাইতাম নি? আল্লাহ, বাড়ি দেখলাম তাল নিরাই। মনাই নাই, আল্লাহ, আল্লাহ রে বা। কুনু মন চাই নি বান্দি গুতারে গরু। আল্লাহ যা করে। আল্লাহ, মনে হয় বাড়িত নাই। ও কাজলি, কাজলি গো। মনে হয় না রে, দিল রে, হালাই গো, বড় কপাল। কিতা রে? মারবে না কিতা? তুমি না কিতা রে গো? আমার ওর বাড়ি আইছি। দিবাইনি মামা। কেনে মামা? দিবাইনি মামা। আটি উটি পাঠাই। রাগ গুসা আগলার থাকতে পারে। রাগ গুসা আগলার থাকতে পারে, লাগি রাখিলিত নি আমার বউ নিয়া। ও কাজলি। ডাক দে। ডাক দে, কি দাস কিনি? নানা বাড়ি থাকি পাওয়ার বাড়ি জানি। ডাক দে। নানি পাওয়ার। ডাক দে। আই দি। ডাক দে গো। কিতা রে? তোমার বুড়া আইছইন। টুকু যাচ্ছি আমি। কিতা গো বুড়া, তুমি ইনো কিতার লাগি? আল্লাহ, গুসা অত দিন থাকে না। ইতা বেইমানি গুসা অত দিন থাকে না, গুসা এবলা মান। আইয়া আল্লাহর ভাই চাইয়া। হুনো, আমার জীবন যাইবোগি, আমি তোমার ঘরো আর যাইতাম না। ইয়া আল্লাহ, ফুটা গালে এক চড় মারাই কিতা অত দিন গুসা থাকে নি, কিতা মাতরে ইতা? এরে, দাদা দামাতি, তুমি তোমার যাওগি, মামায় পিটিলিবা আইয়া। নানা বাড়ি থাকি, নানা বাড়ি থাকি পাওয়ার বাড়ি গেছি। পাওয়ার বাড়ি গেছি, তুমি তো তখন গিয়া পড়িয়া মরো গিয়া। আব্বা, তুমি মাতো কেনে? তুমি মাতিও না, আমি মাতরাম। ও ভাইসাব, আপনে কিতার লাগি আইছইন? তাইন যদি আইন, আইয়া যদি আপনারে দেখইন, তাইলে অবস্থা খারাপ অই যাইবো, যাক রাখি ভাইসাব, যাক না, রাখি। না, আমি বাড়িত একলা মন সয় না, কারণ অইছে কি জানো নি গো বইন, ঘটনা অইছে রাইতে আমি ডরাইয়া বারই না ঘর থাকি। সিলিমসির মাঝে পেশাব করি, একলা ঘরো, এও আইছে, এও আইছে, তাইও আইছে। আচ্ছা, হুটা গালো এক থাবা মারিছিলাম রাগর দস্তুর। ইতা অত দিন থাকে নি, আইও, আইও, বুঝা আমার। ছাড়ো, ডাংসা মারি দে আমারে। ও আফা, ভাইসাব যখন আইছইন, তে বালা বুরা দুইখান মাতিয়া ভাইসাবরে বিদায় দিলা। যদি তোমার ভাই আইয়া দেখইন, এনে অবস্থা খারাপ করিলিবা। ও তো আমি, তুমি কিতা মাতরায়? কিতা বালা বুরা মাতরায় এই বুড়া বেটার লগে? কুনু বালা বুরা মাতার দরকার নাই, বালা বুরা মাতার কিতা মুখ আছে নি তান? আব্বা, কইলাম তোমারে মাততা না, তুমি কেনে মাতো? মাতমু না নি গো, বেটায় মারতে সময় কিতা মায়া করি মারইন নি? মাই গো মাই যে, তা তোর কান্দাত পাইন না, পাইন না নি, ওতে দি মারি দে। শেকুরা ফুয়া, উঙ্গা রাখছাই সফরি কদু। খাবাইয়া ফিন্দাইয়া আমি গতর উতর বান্দাইছি তোর। আর অখন পল্টি লইয়া মার লগে আইয়া মামুর বাড়ি রক্ষী ঠান্ডায় নাই নি, যাইতায় না নি বাড়ি, তোমারে গরমু। যাইতায় নি বিদেশ আব্বা বাইদাসে, যাওয়াইমু বালাইলা তোমারে বাইদাসে। হুনছো নি গো বইন? দেখো, ও বুড়ায় কিলান মাতে, আমার ভাইর বাড়িত আইয়া, আমার বাড়িত আইয়া, আমার ফুয়ার লগে কিলান মাতে বুড়ায়। ও বুড়ার লগে আবার আমি যাইতাম, বালা বুরা দুখান মাততাম, না নি? বিদেশ তোমার পাঠানি লাগতো না, আমার ভাই আমার ফুয়া পাঠাইবো বিদেশ। যাওগি তুমি আমার বাড়িত বারইয়া। এরে কাজলি, তুই ফুয়ার লগে পল্টি লইস না, তুই আমার হকলতা বে, তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা, নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভোলা, তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা। সকলরে ভুলতাম পারি, তোরে ভুলতাম পারতাম না, কি বাড়ি গান নানি রে গো, বুঝতে নানি নিজর তুই। আমি কইছি না যাইতাম না, তুমি আমার গতরর লগে গতর ঘষাইয়া বইয়া মাতাইও না, হরিয়া যাওগি কইছি। আল্লাহ, অত নিষ্ঠুর অইস না। ও ভাইসাব, আপনে যাউক্কা গি। আপনার হালা যদি আইয়া আপনারে দেখইন না নি, তে পুরা বাড়ি মাথাত তুলিবা। আপনে যাউক্কা গি, অন্য সময় আইন। ও বইন গো, বাড়িত যে উঠিয়া কইরায় আমি যাইতাম গি। 3 দিন আগে লখাইর বউয়ে আমারে চাইরটা ভাত খাবাইছি। ডেইলি গিয়া মানষর বাড়ি কত খুজিয়া খাইবায় উপাস। বন চাইরটা আনছিলাম, ভিজাই ভিজাইয়া পানি দি খাইরাম, বউয়ে বউয়ে বুঝতে আছিল না নি। ও আফা, ভাইসাব মনে হয় ভাত খাইছে না, বেশি পেটো ভুক লাগছে। এটা খাওয়াইলি না ভাত। কিতা অইছে মনার বউ? কারে খাওয়াইতাম, ও শয়তান বেটারে নি? ইয়াল্লা, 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 তুই অত নিষ্ঠুর নি বে, সুটকুট পিন্দা যেদিন ও বাড়ি আইছলাম না নি। ও দিন যে চা খাবাইছিলে। আমি মাতি না। ভাই, ওরে। কিতা কইতে, হ্যাঁ? তুই কিতা কইতে? তুই আমারে কিতা কইতে? তুই অকলতা, তোর লগে রাগ করিয়া তোর মার ফুটা গালো চড়টা মারছিলাম। তুই রে, ধীরে ধীরে, কেগুর লগে কিতা মাতে গো মামি? কুনুগুর লগে কুনু মাত না, কথা ইতা কিতা? কন্ট্রোলর গটি, কন্ট্রোলর গটি, জিয়া নিমাই মুজরি ফুয়া তুই, বুঝছস নি? যদি তুমি বেটি অইয়া আইতা, তে নে বিয়া দিয়া নানি, বউ তাকে তোমার আল্লাহ মনে। না, তুই না তো বাইল্লাই নে, নানি। ফাকনা ফুয়ায়, মারতে দেখলে নি, দেখলে নি, মারতে। আরে, বাবা, তোমার সাহস বেশি বাড়ি গেছে। আমার বাপ ভাইর বাড়িত আইয়া আমার ফুয়ারে তুমি হাত তুলি দিছো। আমার হউর বাড়ি। বাইরে আমার বাড়ি থাকি বারো কইছি। আমার হউর বাড়ি গিয়া। আফা, মাথা ঠান্ডা করো, হ্যাঁ? মাথা ঠান্ডা করো, কিতা লাগাইছইন, হ্যাঁ? আমার হউর বাড়ি গিয়া মারছি। ও ভাইসাব, আপনার কিন্তু বেশি পেটো ভুক লাগছে। বেশি পেটো ভুক লাগছে। তে তুরা ভাত দিলে অইবো নি? চাইরটা ভাত দিলে, আর হলো মাঝে মাঝে তাইরে দেখিয়া গেলে অইবো, তা কিছু, না করে কিতার লাগি? তে আপনে আইন, তে আপনে আইন। আমার হউর বাড়ি আইছি। বাবা, মানে ও কিতা? দেখরায় নি, মনাইর বউয়ে খাল কাটিয়া কুমির গরনে নিয়া কাম করে। যা খাওয়াইয়া দেও, আমিও যাইতাম না ঘরো। ওই সেই। দেখিয়া কিতা হয়। তুমি রাগ করিও না, তুমি আমার, তুই রাগ দিলে, হুনতে, হুনতে। কইছি যাতা, আমি যাইতাম না, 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 আমি যাইতাম না ঘরো, না। ও ভাই, মানে, দেখিও। আমার লগে, ও ভাই। ও ভাই, ও ভাই, দিবা কিন্তু। ও ভাই, মাতো রে বা, হুনা ভাই নি। হুনা ভাই নি রে বা, মাতো। দিবা নি তে? এটা একটা। ওই যে ঋণ 4000 টেকা নিছিলায় রে বা ভাই। ওগুনটা দিলাও রে বা ভাই। দিয়া আমি তো জানে ওরি। আটতে আটতে দুই জোড়া জুতা খুয়াইলিছি রে বা ভাই। আর আটাই না, হুনা ভাই নি। তোর টেকা আমি কয়দিন দিতাম না। তোর টেকা তো দিমু। তোর টেকা দিয়াও মরমু। অখন কই যাইতে যাগি। খানোকা বেজাল করিস না, হর। ও ভাই, হুনা ভাই নি রে বা। আর আটাইও না, তুমি আমারে একটা তারিখ দেও রে বা ভাই। একটা তারিখ দেও রে বা। দিমুনে, দিমুনে, তারিখ উরিখ নাই, যা দিমুনে। ইয়া আল্লাহ রে বা ভাই, আগে হলে একটা তারিখ দিছো রে বা ভাই। 1 তারিখ। এখন আর আটাইও না রে বা ভাই। 1 তারিখ দিছলাম। ওই, ওই। তারিখ 1 তারিখ। ওই, ওই। এই হুন, আমি কইছি নি কুন মাসর 1 তারিখ দিমু তোর পয়সা? না, ইখান তো কইছি। আমি অখন যে কুনু মাসর 1 তারিখ তোর পয়সা দিমু, অখন আইজকু কয় তারিখ? 16 তারিখ। 16 তারিখ কুনু পয়সা না, তুই ফাও ধরলে কেনে? না রে বা ভাই, আমার টেকার যে দরকার রে বা ভাই, আমারে আর আটাইও না। তুই 1 তারিখ আইয়া ফাও ধরে যা। দিলাও রে বা ভাই, ও ভাই, আসলে আমার যে টেকার দরকার রে বা ভাই, একটা ডেট দিলাও। ওই যে দিমুনে হর। দিলাও রে। এ মনাই। হ্যাঁ? সুলতানে তোর ফাও ধরছে কেনে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অপরাধ একটা করিয়া বরিছে, তার লাগি ফাও ধরছে। কিতা অপরাধ করছে? দিনো সবরানি সুরতর দোকানো হামাই গেছে বিস্কুট চুরি। দূর মিয়া, এক মাত মাতিও না। এই, তে তুই ফাও ধরলে কেনে? অপরাধ না করলে? আমি অপরাধ তান্ডে টেকা 4000 দিয়া বিপদি বনি গেছি। আটতে আটতে আমার জুতা দুই জোড়া ক্ষয় অই গেছে। আমারে কইছইন 1 তারিখ আমার টেকা দিবা, এখন তাইন আমার টেকা দিরা না। এই, আমি কইছি নি কুন মাসর 1 তারিখ দিমু তোর পয়সা? না। তে? এখন কুন মাস চলের, আমি কুন মাসো দিমু, ইখান তো আর কইছি না। চেয়ারম্যান সাব, বিষয় অইছে গিয়া তার গেছে আমি 4000 টেকা নিছি ঋণ। তারে উঠে কইছি ভাই দরকার দে, হে আমারে উঠে কইছে ভাই কুন দিন দিবা? আমি কইছি 1 তারিখ দিমু। এখন কুন মাসর 1 তারিখ দিমু ইখান কইছি না। তে হে কেনে পাগল অই যায়, কউক্কা চাই। তুই তো বড় যুক্তি দিবার চাস তারে। এই, তোরে তো কইছে না কুন মাসর 1 তারিখ দিব, ওটা তো তুই ঠেকছস। হ্যাঁ, চেয়ারম্যান সাব, অখন আপনে বুঝছইন বালা। তারে অখানতা বুঝাউক্কা, এ তো সিলিয়া পাগল অই গেছে। আমি তো কইছি 1 তারিখ দিমু, অখন কুন মাসর 1 তারিখ দিমু, তুই জীবনে লইতে পারতে না, বুঝছস? আসসালামু আলাইকুম, যাইরাম। ওয়ালাইকুম আসসালাম। ও মনাই ভাই, ও মনাই ভাই, ইয়া মাবুদ। এই, আর ডাকিয়া লাভ আছে নি? এ তো তোরে গুড়িত মারিলিছে, এ যুক্তি দি মারিলিছে, কইছে 1 তারিখ দিব, কিন্তু কুন মাসর 1 তারিখ ইটা কইছে না। তুই আর জিন্দেগি তুই লইতে পারতে না। ইয়াল্লা, চেয়ারম্যান সাব, আপনে আছইন, আপনেও যে কথা কইন, আমি কই যাইতাম? আমি কিতা করমু কছাইন? হে তো কয় 1 তারিখ, এমন যুক্তি দিছে, আমি আর কুন্তা করার নাই। তে আর আমি বুঝলিছি, ফিটিয়া পয়সা লইমু, ফিটিয়া 4000 টেকা আমি উদ্ধার করমু সুলতানে। ফিটলে তো আরো বিপদো পড়বে বে। হে যে বেটা, যে বুদ্ধিমান, যে আকলি খেলায়, হে হসপিটাল উঠতা, খানির বিল, ওষুধের বিল, নানান বিল ধরাইয়া আরো 6-7 হাজার টেকার বিল করবো, ওইটাও তোর দেওয়া লাগবো, বুঝছস? দেখ, এমনে নি বায় বায় কইয়া আতাইয়া বাতাইয়া লইলিতে পারস, মারামারি করার দরকার নাই। আচ্ছা, আমিও তারে শিক্ষা দিয়া ছাড়মু। রোজিত বইয়া গুয়া এক চুমা খাইলি নে দে। আল্লাহ, খাবাইছইন যাচ্ছে রে বাবা। আল্লাহ, আল্লাহ, আল্লাহ। বাক্কা মজার জালম অইছে। 4-5 দিনে একটা ভাত খাইছি। খাইছো নি? হেসাত পড়ি লাইছো। রাক্ষসর ঘরর রাক্ষস, এবলা যাওগি। এই, কিতা মাতছো ইতা? আমি তোর মামুর খাইছি না, আমি আমার হউরর খাইছি, উগার পড়া ইতা ধান উন তো গেছে আমার হউরর। তোমার হউর আইলা কই থাকি? আমার মামুর খাইছো তুমি। কিতা গো, তুমি খাইয়া আইয়া না দেখি আঙ্গুলো চুন উন লাগাইয়া পান খাইরা। খাইছো যাও না কেনে এখন? এই যে বাচ্চা যাই, আমি তুরা তোরে দেখিলাই। 3 দিনে যে একটা ভাত খাইছি, জানে যে টান টান। আচ্ছা, নি, ও সোনা রে, তোরা একটু দেখতা, দেখবার যদি নিয়ত থাকতো, তা আত তুললা না, না, কথা কথা। বারবার বালা মনে থাকে না। আলে, এই যে মার মারতাম না, আল্লাহর কসম। ও ভাই সাহেব, শয়তান কোন ভাই সাহেব, খাওয়া দাওয়া করছইন, ও যাউক্কা গিয়া, আপনার যদি হালা আইন তাইলে অবস্থা খারাপ অই যাইবো। ইয়াল্লা, মারতে পাও পড়ি যাইবো না, আল্লাহর আর কিতা করবি? ও আজরাইল নি, আজরাইল নি, তোমার করে সিরিয়া বাড়িয়া করে গাঙ্গো বাজাই দিবো। ইগু কার ঘরর? আমার ঘরর নায় নি গো, তোমার ঘরর না, যাওগি। হুনছো নি গো বইন? ও বেটা, ওলা ফেতরামি মাত মাতে ফেরতর লাখান। তুমিও কও চাই, এই ফুয়াটা বুলি তান ঘরর না, ই ফুয়াটা কার ঘরর? আমার বাপ ভাইর বাড়িত আইয়া, আমার ভাইর ঘরর সামনে উবাইয়া, ওলান মাতে ফুয়া তান না। ইতা কিতা মাতে? আচ্ছা, আফা, আমি মাতরাম, আমি মাতরাম। ও ভাই সাহেব, ইতা কিতা মাতরা আপনে, হ্যাঁ? মাতর কুনু লাইনও নাই, আগাও নাই, গুড়িও নাই। ভাই সাহেব, আল্লাহর ওয়াস্তে কইরাম, যাউক্কা গি। আফার লগে অন্য সময় দেখা করবা নে, যাউক্কা গি। না গো বইনি, যাইমু গিয়া, তুই ঢং করি মাতলাম, ওখানে রঙ্গে নিজে গিয়া বলা বুঝো কারে লইয়া আমি সংসার করলাম। ওই যে, ওই তো ঢঙ্গা ঢঙ্গির দরকার নাই। আনা মাতি জান বাঁচাইতে অইলে কুত্তা লাঙ্গুর পিছে তুলে দৌড়ো। তুই থাকি যা, আমি আমার বউ নিমু গিয়া, আমি জি না, জি না, মামায় কইছইন তুমি আইলে তুমারে কুত্তা লাখান দৌড়ে আইতা। এ, গা সঙ্গী ফুয়া বন্ধ করে রে বউ, আইও, আমি নিঃস্ব হয়ে যাব, জানো না, যখন তোমাকে পাবো না। আমার বউ আমি নিমু তোরে। মামায় আরো কিতা কইছইন জানো নি? কিতা? কইছইন পাগলা কুত্তে গুনাই না তৈবা। ও তুমি আইলেও না নি, কমর কাম্বলর মাঝে না নি, এমন কামড় মারি ধরবো। ইয়াল্লা, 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 ইতা কিতা মাততে, ইতা কিতা মাততে? জান বাঁচাইতে অইলে বাঁচো। হ্যাঁ? ওই, কালকে লই আইবা আমার ভাইয়ে পাগলা কুত্তা। আর কুনানো যে তুমারে কামড় মারবো, তুমি বুঝো পাইতা না, জান বাঁচাইতে অইলে যাওগি। এ রে কাজলি, বউর মায়ায় আইছি হউর বাড়ি। আর নাইলে মন্তাজ আলী অউ জাতর এক রুকা নানি, দৌড়া লঙ্গি খুলি যিবা অইলে কারো ইয়া কিচ্ছু দিতা নায়। আমি খালি বউর মায়ায় আইছি। আর না তোরা কি গিয়ে নিতে আইলো না, ইয়ো বালায় বালায়। আর ইতা কামড় ডরাই না, কামড় মারি দেও। বউর লাগি যদি কামড় খাওয়াইয়া সাতটা ইঞ্জেকশন দেওয়া লাগে, দিমু না বিবায়। ও ভাই সাহেব, কুত্তার কামড় খাওয়া লাগতো না, যাউক্কা গি অখন। আপনে আর সময় আইবা না নে, আমি সুযোগ করিয়া দিমু তো। আচ্ছা, তে যাইরাম গি, যাইরাম গি। ইয়ে কাজলি, ও বেটা যাইমু, তোরা দেখিলে। তিনটা টেকা দেস না কেনে, আমারে বারা দিয়া গেলা, মানে আটি আইছি রে গো। ও দেখো কি জাত বেলা ডকল লাখান খুচরা মাটার, আমি টেকা পাইতাম কই, তুমারে দিতাম 30 টেকা। ইয়াল্লা, ওলা নি মারে, আমার লাখান মাতিন দে, দে, কত মারে। আমার মারে আর এখন মনে হয় এঙ্গা দিন মারে। ও ভাই, লা, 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 লা। ইটা লো ভাই, দেখি। না, এমনি আফারে নিয়ে গাছে দিয়ে পাখি দেখো। গাছে পাখি কোন? হ্যাঁ? কিতা মাতো উল্টো না, আফজল কই রে? মানে মামা, কিতা হইছে রে? ইটা কিতা দেখো তোমরা? আমি কুনতা জানি না মামা। আমি না কাইল রাইত থাকি না, কাইল রাইত চউখে দেখরাম না, আমি কুনতা দেখরাম না। ইয়াল্লা, ও আফজল, ইতা কিতা মাতস বে? না, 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 মাইজে দেখরাম, দেখরাম, দেখরাম। ও, এ মামা, আমি না অন্য বাড়ানি বাজান দেখি, অত মোটা কাউয়া গুনানি, ভাই, তারা দে সুন্দর খাবার ও আম গাছো। ও আমরা দেখরাম না নি মাইজি? কাউয়া দেখরা। বালা, আমি কিন্তু এই কাউয়া পাইলাম না। কিন্তু তুমরা যে বাটে উবাইছো, আরে বুঝা যার তো কিতা জানো, কিতা গোল মিটিং চলে। এরে, হ্যাঁ? আশা করি কইছাই, না বিজাংরা আইছুন নিছুন বাড়ি। দূর, কিতা মাতরা? ভাইসাব কুনান থাকি আইতা? আইছুন না তো? না, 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 না। দেখিও যদি না বেটা, তাইলে মার্ডার করি ফালাই দিমু তুমরারে। আমি তো জানি ভাইসাব, তুমারে এমনে ডরাইয়া আইন না, তুমি করে আমদু তাই, বেটা কিতা লাগি আইতা আমদু? তে যাও, বুয়াই, প্রেম পিরিতি না, লেট্টেটা প্রেম না শেষ। লা, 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 কুওয়াতা ইল্লা বিল্লাহ, ইল্লা লিল্লাহ জি। হালা, হালা বিগড়িছে নি। আল্লাহ, আমার আল্লাহর ভিতরে রহমত আনা। এ খালি ডিম দিমু আমি মসজিদো। এ? কে ফিনফিনে মাতলো রে? হ্যাঁ? কই? এই, মাতো? কেন তালি কি দেওয়া? ফান দান গুয়া খাইছুন? আহা গুয়া খাইছুন, আহা গুয়া খাইছুন। দাঁড়াই সাবর এখন ফট ইগু। ওরতান, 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 অত দেখি বিজাংরার বাচ্চা। এই, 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 ওয়াল্লা রে বা, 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 ওয়াল্লা, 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 ওয়াল্লা রে বা, ওয়াল্লা। আমার বন্ডি মারতে হয়, আমার বন্ডি মারতে হয়। লা ইলাহা ইল্লাল্লাহ, সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। আল্লাহ, আল্লাহ, আল্লাহ। এ রে, আল্লাহ মান, আল্লাহ মান, আল্লাহ মান, আল্লাহ মান, না, আল্লাহ মান, আল্লাহ মান, আল্লাহ মান, আল্লাহ মান, আল্লাহ মান। আল্লাহ মান, আল্লাহ মান, আল্লাহ মান, আল্লাহ। ও মতি রে, আমারে বাঁচা রে, মতি রে। আল্লাহ মান, আল্লাহ মান, আল্লাহ মান, আল্লাহ মান। আমার কিতা অইছে, কিতা অইছে? আল্লাহ মান। ও, শান্ত, হ্যাঁ? আল্লাহ মান। ও, শান্ত। ইয়া, শান্ত, শান্ত, কিতা অইছে? বাদে, আচ্ছা। না, না, না। আচ্ছা, কত বড় সাহস, আমার বইনর উপরে, আনি বুড়া বয়সে বেটা, শয়তান বেটা, আমার বইনর উপরে আত তুলে। আচ্ছা, পাইমুনে রে বা, পাইমুনে, পাইমুনে, ঠান্ডা অ, ঠান্ডা অ। অখন আমার বইনরে দেখাত যে আমার বাড়িত লেটকে দাম, এম দেখা। না, না, না। খালি রে বেটা, যা খালি পাও দৌড়াছিস, বুঝছস না? না, না। খালি যাইস, বাড়ি মুখায় যাইস, তোরে কাটিয়ে মার্ডার করবো আমি। না, পারে না, পারে না, পারে না, পারে না। এ রে আল্লাহ, এমরা দিস না তোর বইন, আমার লাগাল পাইলে তো, ও গেলাম, ও দৌড়ি, ও গেলাম, ও। দেখছো, দেখছো, বুড়া কিতা কইয়া গেছে, বুড়া কিতা কইয়া গেছে, দেখছো? আচ্ছা রে বা, আল্লাহ মান রে বা, আল্লাহ মান। তোর বনি জামাই রে বা, বুঝছো তুই? সব কিছু পরে বুঝিস, বুঝার চেষ্টা করিস। ও বা। ইস রে বা, মনে হয় আর মাতিস না। কিতা, হুনো। তুই হেরান অই গেছস, হেরান অই গেছস। হেরান অইবো না নি বা। সারা দিনে আইছি বাড়িত আইয়া দেখা যায় আমার হারামির বাচ্চা আনতে, বুঝছো নি? তার মায়, আমার বউয়ে, হে গফ করে। বেটা ওয়ালর ইফিট করছে কিতা বা, বুঝছো নি? আমার বাবা জীবনে আমার বুয়ার উপরে আত তুলছইন না। আমি একদিন এক কথা কইছি না। আমার বুয়াই বুড়া কি মানুষ, বুঝছো নি? বেটা চড় মারিচ্ছে। আচ্ছা, একটু উবুনে, আমি যাই উবুনে। বাবা, তোমার বুয়াই বড় চড় মারিচ্ছে। না, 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 হুন, সব কিছু করে বেটা মুরব্বি মানুষ। আল্লাহ মান রে বাবা, আল্লাহ মান। মুরব্বি করে বা তুমি। না, ইটা করিস না। ও বেটা রে নি। হ্যাঁ। শয়তান বা, আস্তা একটা শয়তান ইগু। আচ্ছা, গাঁওর মানুষ হুনলে তোরে শরম দিব, কইবো মনে হয় বনি জামাই। আল্লাহু আকবার। ও বাবা, ইলা নাক বরাবর করলে না রে বা। সব তারপরে আমার বাপ তো, ও ভাই গো, তুরে লাগে বড় হাত কাটিয়া দিলাম। কিতা কইলে রে নিমসা ফুয়া উড়ি বেশি বিজাংলার বাচ্চা এলিয়েনর চাও, পাতিয়া চড় করে পাতিয়া। আমি খাওয়াইরাম ডেইলি সলকেট বলকেট আনিয়া মজা আনিয়া দুই মুখী ফুয়াই। উঠিয়া করে ইলান গাইলে না ওলান হলজাত লাগে নি, তোর বাপর লগে যা। তোর বাপর লগে যা, আর আমার বাড়িত যাইতে পারতে না, যা বারো, যা। মনাই রে বা, আসলে রে বা, তুই অখন বেশি মাতরে রে বা মনাই। আসলে তুই তোর বাপর খাইছস না পাইছস। তোর বাপ টেনাই মিয়া ওলা, বেশি মাততো। ওই, ওই, আমার নানাই তো ওলা বেশি মাততা। মাততে মাততে তো ওলা বিন খাইয়া মরিও গিলা। গাল দে। হ্যাঁ। এই করা করে বাচ্চা। আমার বাপ তুলিয়া কেনে মাতলি? আমার মরা বাপরে কিতা শান্তি দিতে না? তোর বাপরে কান শয়তান পাইছস আমার বাপরে। ওই, ওই, ওই। আমার বাপে কিতা আমার মাইজিরে মারতা নি, তোর বাপরে কান? না, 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 আমার নানা তো ইলা নানিরে মারতা না, হলে বেশি মারতা কি আমার নানা। আর গুনতে না। ওরা ফর যা তো। কিতা কইতাম বা, ভাত তো খাইছি না, আমি আসলাম আরক্কান আইয়া যেমনে দেখছি, বুঝছো নি? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। না, আমি তো সারাসারি করাইলিমু। হে যুদিন যায় গি তার বাপর লগে যাউক গি। না, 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 না। যাইতে নি? যাইতাম না, না, হে? না। তাইলে আমার লগে যুদিন আমার বাড়িত থাকতো, আমার কথা মতো চলবায়। তোমার বাপ যুদিন আইয়া আমার বাড়িত আইবা নি, তাইলে কাশি তোমার কাটি দিমু। কাশি দেও, কাশি দেও। না, না। কাশি দেও। না। কালকে বাবা হুনো বা, কুত্তার মুঠা উনো থাকি দুইটা পাগলা আনিয়া বাড়িত থইমু, কুকুর অইতে সাবধান, বুঝছো নি? খালি বেটা আইবো, এখন নামাই লিবো কামড়াইয়া। ইয়া মালিক, এ পাগল, তুই থাম বে অখন। রাস্তাঘাটে মাতলে মানষে তোরে মন্দ কইবো। আরে বাবা, না, মামা, তো ইখান বুঝাইর না। ও মামা, তুমি আস্তা দিনে কষ্ট করে কাম থাকি আইছো, আর বাড়িত ভাত খাইলে বেটা। ভাত কিতা আর খাইতে পারমু? আজকু বাড়িত টেনশন দিমু গিয়া। রাগ করিস না বাবা, রাগ করিস না, রাগ করিস না বাবা। আইও, আইও। ও দেখার বনে লড়র না, মনে হয় অখনো রইছে বেটা, আমি কে দিচ্ছে? না, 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 আল্লাহ, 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 আল্লাহ। আইও বাবা, আইও, তুই বাড়িত আইও, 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 আইও বাবা, আইও, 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 আইও। আইও, আমি কে দেখলাম রে বাবা। এ রে, শয়তান বুড়া, ইটা থাকলে উনিয়া যাও। বাড়িত যুদি রাইখা যাইবা না, তুমি বুঝি লিবায়। এদিন আর থাকতে পারতাম না। আইও, আইও, আইও। মন্দ কইবো রে বাবা, মন্দ কইবো। আইও, আইও। খালি রে বা, তুমি জান দিলে, নাহলে তুমি না থাকলে আজকে বুয়াইলাম নি। আচ্ছা, একটা কথা হুন, হুন না। হ্যাঁ? বাড়িত কুনু বেজাল করিস না রে বাবা, বুঝছত নি? মানষে মন্দ কইবো। আর যুদি কুনু সমস্যা অয়, আমরা তো আছি গ্রামো বেটা, বিচার করি দিমুনি আমরা। আচ্ছা। শান্তি থাকি যাও বাবা। আচ্ছা, আচ্ছা, যাও। যাও, যাও, যাও। যাও, যাইরাম গি বা। যাও। আইজা, আইজা। তোর বাপ কয়টা আইছলা? কয়টা আইছলা? না, ও আধা ঘন্টা আগে আইছে না। এই লো, তোর এক কথা লাগান বেটা, এখন ভিখারি লাগান না। ও কিরে লাগান, আমি চাইরটা ভাত খাইছি না 3 দিনর মাঝে, আমার চাইরটা ভাত খাওয়া। মামার খাওয়াইয়া দিলে আইছে না চাইরটা ভাত। কে খাওয়াইছে? মামার। কান্দা দে চাই। খাওয়াইছে কে? মামার। তুই কই আছলে? আমি আছলাম, আমার এ, এ, কই আছলে? আচ্ছা, কইছি না, একটু সাইডে বলি দে। বাবা, বড় চিন্তা লাগে রে গো। কে কারে কাটে আল্লায় জানে, যে কাছি লইয়া গেছইন তাইন, কাছি গুজিয়ে দার। আমি গো বইন তোরে হউ সময় না করছিলাম, নিস না ঘরো ই বুড়া বেটারে নিয়া খাইতে দিলে হুততে দিবায়, বইতে দিবায়, অখন অনো বইয়া পান খাইয়া, চুন খাইয়া, কতখান কাম বাড়াইছে, অউ যে গেছে বারোই, আমারও জানে কিতা কে করে গো। অখন খাওয়াইলাম করি কিতা, আমি দুষ করলাম নি আফা? আমি কিছু বুঝলাম না। তুমার জামাই হিসাবে আমি খাতির করি নিয়া খাওয়াইছি। বুঝছি, আমার ভাইগুর মাথা গরম, জানোস গো বইন তুই। ও আফা গো, আমার জানো যে ডর করের গো আফা, কিতা করতাম? আমারও যে জানো কিতা করের গো বইন, ডর করের, না জানি মনে হয় কিতা করের গো বইন। আমি অউ সময় না করছিলাম, শয়তান বুড়া বেটা আইতো না। আইতো না, দুলাভাই দিনও আইলেও জ্বালা, রাইতও আইলেও জ্বালা, রাইত আইলে তাইন যাইতে চায় না, তাইন জুরে ঠেলায় বিদায় করা লাগে। মুরব্বি দুই একজন লই আইলে তো আমার ভাইর মাথা অত গরম অয় না। মুরব্বি? আট, আট, আট। পড়া, পড়া, বাচ্চা। ওকে দে। ওকে তো। বাইর হ, বাইর হ, বাইর হ। আমি যা মাতমু, আচ্ছা, আচ্ছা, মাতিলিবায়। মিছা মাতমু, তোকে তাস করি মারমু। কল্লা তুমি আগলা। এই, না, না, না। তোর বাপ কোন সময় আইছলা? কইলাম নু, আধা ঘন্টা আগে। আধা ঘন্টা আগে আইয়া কিতা করছইন? কুনতা করছইন না? মিছা মাতিস না, জল কুচকাই দিবে, ক কিতা করছইন? কইলাম, আমি খেলাইছি, মাইজে খেলাইছইন। মামিয়ে কইছইন, যাওগি, যাওগি, তাইন গেছইন না। 3 দিনর মাঝে তাইন খাইছইন না, মামিয়ে কইছইন, দেখতে পাস। কে? মামিয়ে। সাদিয়ায়। ও আফজল, তোর বাপ কই এখন? এ রে, হুয়া গলি জানি বাপ কই। যাইবায় কেনে? ডাইরেক্ট কইব রে। নিমসি বুড়ি, কোন কইয়া স্বীকার করতে? না, থু, দিন করে কে? কিতা গো? হ্যাঁ? চাউল কিতা তোমার বাপর বাড়ি থাকি আনো নি? জি না। তো কই থাকি আনো? তুমি আনো। আমি আনি? বাদ যেহেতু আমি আনি, তাইলে আমার অর্ডার ছাড়া, আমার হুকুম ছাড়া, আমার অনুমতি ছাড়া, ই বিজাংড়ার বাচ্চা এলিয়নর চাউরে তুমি ভাত খাওয়াইলা কার কথায়? এরে, ভাইসাবে আইয়া কইরা 3 দিন ধরি বুলে তাইন ভাত খাইন না, তাইনর বড় কষ্ট। অতার লাগি খাতির করি যেটা ভাত দিছি। খাতির, ও খাতির দি, ওলা মায়া অইছে নি? ইখান কিতা? খাসি। ইখান যদি না, ও মারিতে কিতা অইবো? গলা কাটি যাইবো। ওই, এই, ফেমাইস না, ফেমাইস না। তোর লগে আর কে কে আছইন ভাত খাওয়ানিত? কে? আফা। আফা, কিতা গো বুয়াই? আমি কিছু জানি না রে সোনা, আমি ঘরো যাইতাম আছলাম না, বেটায় আমারে জুরে টানিয়া নিছে রে ভাই মনাই। আরে সোনা, আমার কুনু দোষ নাই, কুনু দোষ নাই। আমার মেরে ভাত লইয়া আইছইন প্লেটো, মাইজে ফাঁকা দিলে বিলে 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 দিছইন। বাদে মামায় না তা কাটি লইয়া আইছইন, বাবায় রানি নিজর আতে নিজে খাইছইন। আর মাইজরে ওরা খাইতে নি, মাইজে করে না খাইতাম না। আর আমার কুনু দোষ নাই, আমি একলা একলা উবা আছলাম। বাদে নানি আমার মুতে ধরছে নানি। আমি কইছি, "মাতুমো, মাতুমো কে খালি নানি 250 গ্রাম নানি আমি মুত দিছি, বাদে দৌড়িয়া বাড়ি আইছি আমি।" কম মাতার চেষ্টা করো, তিনোজন দোষী, তিনোজন দোষী, বুঝছো? তোমার তানরে আমি তো এমনে খাওয়াই, আমার দুশমনরে ঘরো জাগা দিরা, কিতা গো বুয়াই? তুমি আমারে ফোন দি ফেমাইয়া উঠিয়া কইছলা, "ভাই রে, ই বেটার ঘর আমি করতাম না, বেটা আমার উপরে আত তুলিলাইছে।" আমি উঠিয়া কইছি, "আমার বাবায় জীবনে তোমারে একটা কথা কইছে না, আমি কইছি না একটা কথা।" তোমারে মাথাত রাখছি না বুয়াই, তোমারে উকইনে খাইলিবো করি, মাটিত রাখছি না, পিঁপড়ায় খাইলিবো করি, তোমারে জাগা দিছি অন্তর কলিজাত। আর ও কলিজার মাঝে তুমি চাবুক মাররায় বুয়াই, ইটা তো ঠিক কররায় না, হি? বুড়ারে আনিয়া বাড়ি। ভাই রে, আল্লার কসম রে ভাই, আমি আনছি না, বেটা আইছে একলা একলা, আমি আনছি না রে ভাই। কালকে আনমু পাগলা কুত্তা, পাগলা কুত্তা দুইটা আনমু, খালি বাড়িত আইবো না নি বেটা, যে শেষ উড়াত, বুঝছো? খালি কইমু উড়াত দেখি দেখি, খালি মাংস কম্বল দেখি দেখি খাবার মারছো, বুঝছো? এরে, আপনে যাইরা কিনা, আমরা আইতাম নি? তুই কেন কার মুখ দেখতায়? বেটা আবার আইছে নি? না। হ্যাঁ? না। এই নিমচা বুয়া, যেমনে মারবো, বুঝছো, তুই মুড়ে একবারে খান তুই জানি নি। রাফর কর, রাফর কর, গোরা। রাফর ভাই। 1 মিনিট, 1 মিনিট। দেখো এবলাকু, যেবায়দি আটি অবায় খালি ডর লাগে। কুন সময় আইয়া খেজা মারি ধাক্কা মারি ফালাইয়া মারিলিবো। তার লাগি জানো শান্তি নাই। আল্লাহ। কিতা বা? হ্যাঁ। একলা একলা কিতা মাতো? আল্লাহ, জানো শান্তি নাই আমজাদ ভাই। ও হালায়, হালায় শান্তি দের না, আমার বউ আটকাইয়া রাখি দিছে। আর নানি আমারে হুমকি দে, কাটিলিতো, অখান করিলিতো, অখান করিলিতো, ও ডরাইরাম কেমনে আইয়া টেক্কা মারি ফালাইয়া আমি মুরব্বি বেটারে মারিলিবো। ইটা একটা ব্যবস্থা করো। ব্যবস্থা আর কিলা করতাম? তে আপনারা ব্যবস্থা করি দিতা। হুনো, ঘটনা কিতা অইছে, ইটা তো কইলায় না। অনে কও চাইন, মনাইয়ে কেনে তার বইনরে আটক করলো? ও আফজলরে মারামারি লইয়া তাইর লগে আমার রাগ ঠিক অইছিল। আর ফুটা গালো এক চড় মারিছিলাম নানি, ও তে আইয়া নিছে গি। হে তাই ওলা বড় গলায় গুন্ডিয়া বাইরে আনাইয়া তারা গেছে গি। অখন তারা বাড়ি গেলে আমার বউ দেয় না, আমারে দৌড়ায়, অখান করে, অখান করে, অখান তারা সমাধান করি দেও না কেনে। ইখান কিতা সমাধান করতাম বা? তুমি বুড়া বয়সো মারামারি করো কেনে তে? মারামারি কিতা আমি সাধে করছি নি? ইতা মায় আর ফুয়ায় ওলা কুচাই কুচাই মাতইন, আমার মরা বাপ তুলিয়া পর্যন্ত তাই মাতি। আর ও রাগর মাথায় এখান করতে, আচ্ছা কউক্কা চাইন বয়স অইছে, একটু রাগ গুছা অইবো। ও তার লাগি তাই যাইতো গিনি কও চাইন রে বা আমজাদ মিয়া। অখান তারা সমাধান করি দেও, আল্লাহ ভাই ভাই নি। আমি উপাস বা 3-4 দিন ধরি। ওবা, উপাস থাকতায় কেনে? অত হোটেল আছে, হোটেলো খাও না কেনে? ইয়া আল্লাহ, হোটেলো খাইলে কিতা বউর মায়া কমি যিবো নি, এক মাত মাতলায়। আমি কত লাখান চাইরাম যে তাইরে আনতাম, তাই আইতো চায় না, অখানো। ভাবি কিতা আইতা চাইন না নি? না, না। ভাবি যুদি আইতা চাইন না, তে কও চাইন না কিতা করতাম? তে হুনো, আরো কয়দিন যাউক, তান রাগ গুসা কিছু কমউক, এর বাদে একটা ব্যবস্থা করমু নে। না রে বা, তাই না আইলে তো আমি পরানে মরি যিমু। রাইত ঘরো কিগিয়ে আটে, অর্থাৎ বড় বড় বলটা দি কিগিয়ে ইটায়, আর রাইত আমি চিলিমচির বাজে পেশাব করি। দুরু মিয়া, চিলিমচিত আবার পেশাব করতায় কেনে? অত বড় বেটা বুড়া অইগেছোগি। সিলিমজিত কিতা আমি শখে পেশাব করি নি? এদিন আন্দাজ দরজা খুলিয়া বারইছলাম না নি, দেখি চাইরো বায় কিতা লড়ের। দূর বা, ইতা মনের সন্দেহ। না বা, মনের সন্দেহ না। আমরার বাড়িত তো দুই শিকান, তুমিও জানো, আমজাদ মিয়া অলা ডর করে, বুঝছো নি? আমি একলা তো তাই থাকতে অইলাম লইয়া বারইতো আমার লগে মুতাত, বুঝছো নি? বালা করছো, নাইলে স্ট্রোক কইরা মরি গেলায় নে। ওই, গরুই বালা। গরু বালা, দেখো না কেনে আমারে কিতারে আনিয়া দিতায় পারি নি, বড় কষ্ট জিন্দেগি। আচ্ছা, দেখি, আমি মনাইর লগে মাতি। আচ্ছা, ঠিক আছে, মাতো, আর মাতিয়া দেখো, কুনুমন্তে দরকার লাগলে তার পাও আমি ধরিলিমু। আচ্ছা, হুনো, তুমার মোবাইল আছে নি? মোবাইল নাম্বার দেও। মোবাইল উবাইল নাই, ও তাইরা তো আছিল একটা বটম, ওগিদি মাততাম, ওটা লইয়া গেছে। লইয়া গেছে কি নি? হয়। তে তুমারে জানাইতাম কিলাতে? তুমি জানাইলিও, তার গেছে খবর দিলাইলে এমু অইবো নি। তার গেছে দিলাইতাম? হয়, হয়, হয়। আচ্ছা, তে যাও। আচ্ছা, আচ্ছা, বউ আইতে অইবো, বউ আইতে অইবো, বুঝছো নি? আচ্ছা, তে তুমি যাওগি, আমি যাইতাম আর অখন। আচ্ছা, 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 যাও, যাও, ইয়াল্লা, আমার বউ আইতে অইবো। আমজাদ মিয়ারে কইছি, বউ আনিয়া দিলাইবো রে বাবা রে। আইজকু তার একদিন কি আমার একদিন, আইজ দিব পাইলে বুঝবো নে। হ্যাঁ? বিনা অনুমতিতে প্রবেশ নিষেধ। তুই আবার কে রে? বিনা অনুমতিতে প্রবেশ নিষেধ। ইখান আমার মামার বাড়ি, নানার বাড়ি, আমি দেখি, তুমি কই যাইতায়? হরি যা রে বা, বেড়াছেড়া খান করিস না, এমনেও মাথা মগজ ঠিক নাই। আগে আমারে কই যাইতে, বিনা অনুমতিতে যাইতে পারতে না। কই যাইতাম, যাইতাম তোর মামুর গেছে। মামুর গেছে? মামুর গেছে কিতার লাগি? তোর মামুর গেছে টেকা পাইতাম। টেকা? মামা যেন বাড়িত আছইন, ইখান কওয়া যাইতো নায় করে। যদি কই আমারে বাদে উড়া দেইন, তো? এই, কিতা দিয়ান ধরলে তে? যাইবার দে তে। না, গিয়া কিতা করতে? আমরার ঘর তো একবারে খালি। মামা, মামানি, আমার আম্মা, তারা সব গেছইন গি বিয়াত। আমার মামার যে জেঠালি নানি, ও জেঠালির বিয়াত। গিয়া তো লাভ নাই করে। দূর রে বা, তোর জেঠালি আর বেটালি, ইতা দি আমি কিতা, আমার পয়সার দরকার, আমি যাইমু। ইনো গিয়া কিতা করতে আমরার ঘরো? গিয়া চুরি করি নিতে গিনি টেকা? ই এক মহা মুশকিলো পড়লাম। দেখি রে বা, রাস্তা ছাড়ো। আল্লার দুনিয়ায় তুই আর যাওয়ার জাগা পাইরায় না নি? তুমি রাস্তার মাঝে গফ করো কেনে? ইয়া আল্লাহ, আমি রাস্তার মাঝে গফ করমু না, ভূত মুইগু আমার বিষয়, তোমার অত বড় সমস্যা কিতা? আমি বুঝলাম না। ও সোনা রে, তুমরা দুইজনর ফিরিত আছিল, তা শেষ নি, ছেকা খাইলছো না নি? ছেকা তাইন আমারে দিতে, তা আমি তানরে ছেকা দিছি, তাইন বাটপার। কিতা রে ও বাটপার? ওগুর লগে বাটপারি লাগাইছত না নি? এই, আমি বাটপার নায়, তোর মামু বাটপার। আমি টেকা 4000 দিয়া বড় বিপদর মাঝে আছি। ইয়া রে, আমার মামারে বাটপার কইবে না, কুদাল দি কাটিয়া না নি, দুই টুকরা করলিমু। যেমনে মারমু বক্সিং বেটা, বেশি মাতিস না। আমারে তো কুদাল আছে। দূর রে বা। ও দেখলায়নি, দেখলায়নি খরাফর অবস্থাটা, ধাক্কা মারি গেল। ওগুর লগ ধরো, ওই দুই তোমার ধাক্কা মারলে ওখানে যাও। বাবারে বাইরে, অত জ্ঞান দিস না, বুঝছস নি? তুই তোর কাম কর, বুঝছস না? আমারে আমার কাম করতে দে। যাইতো কে ওগুর লগ ধরিয়া? আমি যাইতাম না, আইজকু তোর মামুর গেছে টেকা লইয়া আমি যাইমু রে ভাই। তে তুমি এক কাম করো, আমি গরুর ঘর সাফ করে, মানে কুদাল দি গরুর ঘর সাফ করো, আর মামা, মামি, মাইজি আউকা, তো বাদে মামার লগে দেখা করবানি। টেকা দিছি আমি গরুর ঘর সাফ করতাম নি, না উমার না উমার। তোরা নো ভাই দেখো, কিতার লাগি বাজি যাইতা, আমরার ঘর খালি একবারে। হুন, তোর মামুরে কইছ আমার টেকা গুন দিলাইতো। যদি কাইলকুর ভিতরে আমার টেকা না দেয়, কাইল তুমরার বাড়ি পুলিশ পাঠাইমু, মনো রাখিস, বুঝছস নি? আচ্ছা। যাইরাম গিয়া। পাগলর পাগল কুনানো। ও, দুনার ইতা, ইতার কি জাতর ফিরিতি? ইগুর দেখরে বলছে না, ওরা রাস্তা ছাড়ো। ইগু কইবে এবারে, যা, তুমি যাও না কেনে, আমি কিতা করতাম? ইতা দি ওটার প্রেম ভালোবাসা দেখা যায়, সঞ্জনার মতো লেখার। আসমানর লেখার, কোনে দেখা যাইব, কালনি করলিছে, কোনে ফর্সা করলিছে। মতই সঞ্জনার প্রেম, আর ইবাইতে কিতা ই ফুরির নাম তো চিনি না, সুলতানর প্রেম। তে কিতা তে ভালোবাসা, হ্যাঁ? ভালো লাগে না বুঝতে। ও সুফিয়ান, সুফিয়ান রে। ও, ইয়াল্লা, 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 ই তলা হামাই গেল কেনে বে, হ্যাঁ? বুঝি না। ইয়া মালিক, আস্তা হেরাইল দেখা যায় না, না খের তৈছি। ও সুফিয়ান, ও ভাই, আয় রে বা। অখানতা লেখাইতাম তোরে দি। মনর কয়েকখান কষ্ট অখানতাত লেখিয়া দিবে। ও সুফিয়ান। ইয়া আল্লাহ, কেউ বা? মতো জানি বা? ওরে, আছস নি? ডাকরাম বেটা। আছি, আছি, চাচা, আছি। চাচার অখানো বুঝছস নি? আচ্ছা। ইতি দিয়া কয়েকটা কথা লেখিয়া দিবে রে পুত। ও বা চাচা। হুনলাম চাচির নাম কাজুলি। ইতি আবার কার ফুরি? দূর আল্লাহ রে আল্লাহ, লেখাপড়া করছো, ইতা জানো না। ইতি তোমার মন্তাজ, মানে জিনিস খান আইনো না লেখিয়া দিয়া, নানি কইবা, ইতি তোমার মন্তাজ। জান জ্বলে রে পুত আমার বল লাগি। কেনে বা মন্তাজ চা, জান জ্বলতো কিতার লাগি? চাচি কিতা মেডিকেল ভর্তি না কিতা বা? না রে পুতরে, মেডিকেল নাই। ফুটা গালো এক চড় মারছিলাম, কিসা করি তাইর বাপর বাড়ি গেছে গি। ও কাগজ খান লইয়া আইছি, কারণ তাইর বাড়িত ঢুকা যায় না বৈতলগির কারণে। আমার আল্লাহ কি উঠতে দেয় না, হাঁচি দি দৌড়ায়। ও ওখান তার তুরা লইয়া দিতে রে, তার ওখান তার তোরে দি দরকার হয় পাঠাইতাম জাগা পর্যন্ত। আচ্ছা রে বা মন্তাজ সাব, বুঝছি। এবলা কাও চিঠির মাঝে কিতা লেখতাম? লেখবে কিতা, চাচায় কইয়া দেই। কও। তুমি কেমন আছো কাজলি? আমি তেমন একটা বালা নাই। তুমার জামাইর খানি নাই, ঘুম নাই। রাইত পেশাব করাত উঠিয়া রাস্তা বায় বারইন না, ঘরর বারা বারইন না, কারণ হিয়ালর ডর, এর বাদে অইলো কি অনেক জিন ভূতর ডর করে। অউ পেশাব সকালে করইন একমাত্র তুমার কারণে। যুদি তুমি কাজলি থাকতায়, তাইলে তো মন্তাজ আলীয়ে রাইত তুমারে লইয়া লেমটন জ্বালাইয়া পেশাবো গেলা অনে। অউ যে তুমি আমারে একলা থইয়া বাপর বাড়ি থাকরায়, তুমি খুব সুখী আছো বাপর বাড়ি কাজলি, অইলে আমি সুখী নায়। এর বাদে লেখবে, মন্তাজ চাচার কোমরর বেদনায় খুব বেশি ছটফট কররা। মন্তাজ আলী মরি যিবা, অইলে জামাইর কদর পরে বুঝবায়। লাস্টে লেখবে, ইতি তুমার মন্তাজ আলী। আরে বা মন্তাজ চাচা, অত লম্বা লেস্কার এখান গাইয়া যাইরা চিঠির মাঝে। তে আর তুমি লেখিলে তো ভালা অইলো নে বা, তুমি লেখিলাও না কেনে? আরে বাবা, কলম গুতা নি জানি না, নাইলে তুমার গেছে আইলাম অনে নি। এর বাদে আরোকটা জিনিস লাগাইবে, আমার চিঠি খান তুমি সাদরে গ্রহণ করিও। I love you, miss you. ইয়াল্লা রে বাবা, আল্লায় বাঁচাইছইন। যুদি কিছু পর্যন্ত যাইতায় গি না নি, তে কিতা যে করলায় নি, আমার তো আল্লায় জানইন। ও পুতরে বা, অত কায়দা করিস না। আত্তি গাতো পড়লে সানচোরায়ও লাত্তি মারে। অখন অখানতা লেখিয়া দিবে নি? দিবে নি? চাচা, হ্যাঁ? ইনো বেদ লেখা যাইতো নায়। হ্যাঁ। লেখাটা কায়দা কানুন আছে। হ্যাঁ। আইও ঘরো লেখিয়া দিলাইমু নে। কিতা লেখবে তে চাচা, একটু না? আচ্ছা, অনো লেখমু, চাচি, আমি সুফিয়ান। আল্লাহ, তুমার নাম ইনো আরাইও না, বাদে বেশ কম পড়ি দিব, তাই বুঝবো আমি লেখাপড়া জানি না, আরো অবহেলা করবো। আবু যাইবা, মুই লেখছি চিঠি খান আগে, বুঝছো নি? আও, আও, চাচা, তুমারে কইয়া দিমু, এর বাদে আরো কিতা? ওই দেখো রে পুতরে, তোর তো খাতা আছে, দোকান দরকার অয় দিবে রে পুত, বুঝছস নি? ও মন্তাজ চাচা, ই যে বাটে কইরায়, বুঝছো নি? এক কাম করো, তুমি যাওগি বাজারো, কম্পিউটারর দোকানো, আর হনো লেখাইয়া সুন্দর সুন্দর কইরা নি, আর লেমিনেটিং করাইয়া নিয়া দিলে মানে চাচার গেছে বা। ও পুত, মনর ভাব কম্পিউটারে প্রকাশ করতে পারতে না, আরো জ্বালাইলিবো আমার চিঠি বিঠি। অত কায়দা করিও না, তুমার ঘরো চাচা কইয়া কইয়া দিমু, আর তুমি একবারে নানি খাতা কলমে বালাইলাই লেখবা। যাতে অউ চিঠি খান তাইর গেছে পৌঁছে, আর সাদরে তাই গ্রহণ করে, আর চাচার গেছে আইয়ে রে বা, বউত টানাই দেখবো টান। বুঝা যায় ওজন মনে করো 3-4 কেজি কমি গেছে আমার। ইয়াল্লা মন্তাজ চাচা, তুমার ওজন কমি গেছে না কিতা? আগে কয় কেজি আছলো বা? আগে আছিল 35 কেজি, অন থাকি আরো 3 বাদ দিলাও, মনে হয় 32 কেজি রে। তে ইলা চাচি আইবা নি তে? ইয়াল্লা, তুমি কেজি ইনো লেখিও না, ইটা তো লেখলে আইতো না। চাচারে একটু স্মার্ট স্মার্ট ভাব লাগাইয়া লেখো। আচ্ছা রে বা, লেখমু নে সুন্দর করি। এখন ঘরো আও, বুঝছো নি? তোর মারে ইতা কইস না, বাপ আছে নি ঘরো? বাপ আছে নি, আমি কইতাম না রে বা। ইতা শয়তান। এক কাম করি, মুঠি করি। আচ্ছা, দিমু নে। তোর বাপেও চায় না নি, তোর বাপেও চায় আমার বউ যাইতো গি, ইতা আতর তালি দিতা। এই, ইতা আতর তালি দিতা। আমি যে লেখলাম, ইতা কেউ কইও না। দরজায় কান স্টিল। ও বাবা নাই। জি। তাইন মুরব্বি মানুষ, ঘরো একলা একলা থাকরা, উনাও পাস কররা, খাইতা পাররা না। ভাবিরে দিলাও। চেয়ারম্যান সাব, আপনার একটা কথা, আমি আমার বইনরে দিলাম নে, কিন্তু তান কিছু ব্যবহার আইতাম পারলাম না। আমার বইনে যখন কান্দিয়া ফোন দিছইন, তাইন আমার বইনর শরীলো আত তুলিলছইন। তাইরে সবার আগে কান্দে, সবার আগে কান্দে, তাই অখান বুঝতা। আমার মাত শেষ অইছে নি, তাইন মাতলা? না মাতো। মাতিও না। না মাতলাম। মাতিও না তুমি। মাতলাম না, মাতলাম। আচ্ছা, বা, শুনিলে? আমার বইনে রাইত 2টার সময় তারা ঘরো লাগছে, ভাত খাওয়াত মাইর করছে। এখন রাইত 2টার সময় আমি পাগলর এখান গেছি তারা বাড়িত। গিয়া উঠে অইলাম, "আচ্ছা, আচ্ছা, তো আমার বইনরে আমি লইয়া যাই কি সকালে আমি আর সমাধান দিমু নে।" বিচারায় পারইন না, ধাক্কা মারি বার করি লইতা করতে কি? বাদে আমি আমার বইনরে লইয়া যাইছি, বাগনারে লইয়া যাইছি। আমি আমার বইন দিতাম না। ইয়াল্লা, তোরে ধাক্কা মারছি না, আল্লার গজব পড়বো রে, ও আল্লা, আল্লার গজব পড়বো। মাতিও না, বাবা, মনাই মিয়া, একটা কথা কই তুমারে। তুমার বড় বইনর জামাই তুমারে মারতা পারইন। 2 টেকারই দাম দেয় না। মাত মার দেও না, না, মাতো, মাতো, 2 টেকারই দাম দেয় না। তান কুলিপুটি করি মানুষ করছইন। তুমারে কতটুকু মায়া করইন তুমি জানো না। তুমি তা করা তুমার ঠিক অইছে না। কত টেকা কতদিন চুরি করি আমার পকেট থাকি নিছে, আমি মাতিছি না বা। কই আল্লাহ নিজে কিনে। মাতিও না, না, মাতিও না। আমি মাতলাম নি। বইন ভাগনি বিয়া দিলে আর জামাই ঘর খাটাইতে অইলে সকল কথা হুনা লাগে না, সব বিষয় দেখা লাগে না, বুঝছো নি? চেয়ারম্যান সাব, সব তো বুঝছি, কিন্তু আমি চাইরাম না তান ঘর আমার বইনে আর করতা। আমার বইন আনিলছি, আনিলছি, বস শেষ খালাস, আমার বইন আমার ওখানো থাকবা। ধুর বেটা, তুই খালি তোর বুঝই বুঝস, আর আমরা দিন কই, ইটা তো খাটি যায় না। তোর বাপ, সে নাই ওলা ঠিক আছিল, মাইনষের কথা মানতো না, এর মাঝে বেশি মাততে মাততে বিন খাই একবার মরি গেছে গি। একবারে হাছা কথা, কইলজাত ধরাইয়া মারছে চেয়ারম্যান, বুঝছইন নি? অউ অলা তার বাপও আছলা আমার হউর, একবারে বেশি, একবারে বেসুরত আছলা। যেছা মাততো তাইন লুকমা দিতা, ইতা হুনছি, আমিও দেখছি। অয়, ওটা নাই ভাই, অলা আছলা, বেশি মাততো বেটায়। অউ কথা আমিও তো কইতাম, অখন কুনু মন্ত্র বউ গুতা দেয়নি, বাদে উল্টাই দিব। না। তারে বুঝাও, দরকার লাগলে 500 দিলাও মুঠি দি, আমার বউ দাও। আর মাতিও না। এ বেটা, হুন, তুই তোর বইনরে আটকায় রাখছস, ইটা ঠিক নায়। আচ্ছা, 2-4 দিন রাখছস, ঠিক আছে, এর বাদে তানরে দিতে। তুই তো খালি ঠিকরামি করস। আর ওরা টেকা আনছস, ঋণ দেস না। ঋণ মাইরা বইতা কর। কস 1 তারিখ দিমুনে, আখলি করস খালি। ইতা করলে তো মানষে বিপদ আপদে ঋণ পাইতো নায়, মানষে মানষর গেছে। আচ্ছা, ইতা মাতিস না, আর ইতা করিস না কুনুদিন। যাও ভাবি, কিতা করতায়? বুড়ার ঘরো যাইতায় নি? মাইজি গো, হ্যাঁ? কিতা করতায়? বাড়ি যাইতায় নি? যেতা কওয়ার বুঝিয়া না কইও। বাদে বাড়িত গিয়া খালি আড়িগুন খাইয়া বাইরে ফোন দিও না। আব্বা, তুমারে না করছি কুন্তা মাততায় না, মাতিও না, মুখ বন্ধ রাখো। ও সাথিয়া, কিতা করতাম? আফা, তুমার সংসার, তুমি ভালা বুঝো। তুমি যেটা সিদ্ধান্ত নিবায়, অটা অইবো। তে এক কাম করি, আমি 2-3 সপ্তাহ দেখি, আমার ভাইরে দেখবার সুযোগ দেই একবার। হ্যাঁ? হুনউক্কা চেয়ারম্যান সাব, আমি 2-3 সপ্তাহ বাদে নানি জানাইমু আমি ঘর করমু কি না। ইয়া, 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 ইতা কিতা মাতো বা? 2-3 সপ্তাহ গেলে গি তে আর আমি আইজ বিচার বুয়ানির মানে কিতা? আমার যুদি ভুল অয় দরকার অয় তোর ভাইর পাও ধরিয়া তোরে নিতাম। 2-3 সপ্তাহ আমি চলমু কিলা গো? এমনে উপাস মরলাম, খানি নাই, কুনি নাই, কুন্তা নাই। রাইত অইলে পেশাব খানো বারই না, চেয়ারম্যান সাব জানোর ডরে। মাতো রে বা, মাতো, অখানতা সমাধান করি দেও। ও ভাবি, আর 2-3 সপ্তাহর দরকার নাই। ঘুষাঘুষি ইতা অয়, জামাই আর বউর ঘুষাঘুষি খেরের আগুন, অউ জ্বলবো, অউ নিভবো। এরলাগি কইরাম, মন থাকি ইতা বাদ দিলাও, আর জামাইর ঘরো যাওগি। আমরা সব ইখানো আইছি যেবলা, আজকুই যাইতায়। কিতা কস মনাই? চেয়ারম্যান সাব, যেহেতু রাইত অইগেছে, তারা কাইলকু সকালে যাইবা অনে। আমার বইনরে দিলাইমু, তবে তানরে কইয়া দেউক্কা, তাইন আমার বইনর উপরে আত তুলতা না। তাইন বুড়া অইগেছইন, জুয়ান থাকতে আমার বইনরে মারতা, অখন বুড়া অইয়া অতা কররা নি? ঠিক আছে, ইটা তোর কথা ঠিক আছে। আরে, তুমারে কইরাম, তুমি মুরব্বি গেছো, তান উপরে আর কুনুদিন আত তুলতা পারতায় নায়। ওই, ওই, আর গাইল্লাইতাম না, অখন তাইরে সালাম করি করি চলমু, আসসালামু আলাইকুম, আইয়ো, আমার ভুল অইছে তোরে শাসন করা, আর জীবনে ইতা করতাম নায়। তুমিও রে বা, তেরা অইয়া খালি তেরা মাতিও না। না, তে তেরা নায়, তেরা নায়, তে তুমরা মাতো, তুমরা মাতো, আমার অখন সমাধান করি দেও। মাতরাম। আচ্ছা, যাও। ও সাথিয়া, কিতা করতাম, যাইতাম গি নি? ও আফা, যাইতায় না তে কিতা করতায়, হ্যাঁ? পাগলামি করিও না, যাওগি। তুমার সংসার, বুঝো না কেনে? বুঝছি, তে আর আজকু রাইতেউ যাইগি। আচ্ছা, তে যাওগি, আর একদিন বেড়াইবায় নে। আমি তো না যাইতাম, যাইতাম না। গেলেও যা কুটলা আছে সব আফজল মিয়ার উপরে পড়বে। এ শ্যামা, অয় তোরে কিতা উকিল মুক্তার ধরিয়া নেওয়া লাগবো নি? জ্বালা করতে দুমা দিস না, এমনে মাথা গরম। এমনে আসবে, আস, এবলা সমাধান রে, যা, আচ্ছা, আমি যাইমু, যাইমু, যাইমু। বিচার অই গেছে তুই। তোর বাপরে এখন। কেন যা? কইরাম, যাইবা নে, যেহেতু যাইবা গি, সিএনজি এখান আনিয়া দিলাইমু নে, যাইবা গি নি। আর আমার বউয়ে খাইশ করিয়া দেশি মুরুগ দি রান্ধিছে, উন্ধিছে, ভাত উত খাইয়া যাইবা নে রাইত খান। এর মানে দেশি মুরুগ? জি অয়। আবার ভিতরে ভিতরে রান্না বান্না জোগাড় করিলিছস। জি। মন দেখি তোর ভালোই আছে। ভালা থাকবো আনি। হুরুমাল থাকি তানরে কত মায়া করি। আল্লাহ, আল্লাহ রে।